김종식이 간다. 아, 순대는 또 그런 느낌인가 보네. 저기. 허영아, 이제 곧 설날인데 설날에 지금 기사를 보니까 혈액 수급이 부족해가지고 기사가 나왔더라고. 김종식 간다 아니냐? 가자. 여기 가자. 가자, 가자. 근데 허전의 집이 신월성이 좀 있네요. 아, 여기가 지금 생긴 지 얼마 안 됐어. 여기 지금 입구에서부터 역사가 나와 있잖아. 228 공원 아나? 네, 228 공원이죠. 그 228 공원 앞에 헌혈의 집 하면은 모르는 사람이 없잖아. 네. 거기 헌혈의 집이 일로 옮긴 거야. 신월성센터로 옮겼는데 1년 정도 됐거든 이제. 보면은 뭐 아주 따끈따끈하다 건물이. 헌혈의 집. 야, 가보자 한번. 자, 보자. 아, 이게 어플로도 할 수 있는데 우리는 예약 없이 왔으니까 일반으로. 접수됐어. 뭐야? 순번 대기편 했고 전자문진 할게요. 해야 되는구나. 이런 거요? 아, 나이가 있네. 나이가 만 16세 이상부터 되네. 64세까지. 아, 나이 제한 있구나. 됐다, 김용식. 이 윗도리 하나 벗어주시고요. 아, 예. 많이 피곤치는 않으시죠? 예. 네, 혈압도 좋으십니다. 자, 요거는 우리가 프로모션 하는 거 있습니다. 예. 요거는 30대 이상 하는 거 있어가지고 요거는 바깥가 볼펜 있거든요. 예. 응모함이니까 넣으시면 돼요. 아, 응모원까지. 네, 감사합니다. 이제 나가시면 네. 물이 있거든요. 물 네. 한 컵 꼭 하시고. 나 불렀나? 저요? 아, 김종식. 아, 네네네. 앉으면 되나요? 약간 느낌이 그 비행기 비즈니스. 아무도 안 타봤어요. 한번 나타봤지. 숨소리가 좀 거치는 들리게 됩니다. 아, 진짜. 성함이 어떻게 되십니까? 김종식입니다. 좀 가볍게 쉬고 움직이지 마시고요. 네. 들어갈 때 좀 따끔합니다. 생명을 살리는 일. 좋은 일이니까. 이 정도 아픔이야. 뭐. 지혈하고 가셔야 돼요. 금방 끝나네요. 네네. 10분이면. 30분 정도 네. 가시면 돼요. 네. 여기 기념품 보시고 저녁 이벤트 중이어서 2개 선택해 주시면 되고요. 편의점 해야겠다. 그러면 여행용 세트 하나랑 편의점 교환권 하나 해야겠다. 피가 지금 나가고 있네. 피가 많이 나왔네요. 내 피? 피 진짜 많이 뽑았네. 좋은 거네. 2달마다 해야겠다 이제. 주먹 계속. 아, 맞다. 하지 말라 했는데. 네, 하지 말라 했는데. 습관. 어디 감고 이 자리에서 8분 정도 휴식 취하고 일어나실 거라서요. 저 따라와 주시면 돼요. 입에서 쉬시고요. 네. 음료 과자 드시고 7분간 더 지혈하실 거고요. 물리면 멈춤 누르시고 그때 지혈 때 풀어주시면 됩니다. 네. 야, 이런 것도 주네. 아까 주문한 거. 여행용 세트 하나랑 편의점 교환권. 다른 거 다 변해도 초코파이는 안 변하네. 따라. 뭔가 힘이 없는 느낌. 좀 쉬라. 절대 안정. 아이고, 오늘 너무너무 감사합니다. 네, 감사합니다. 네. 아이고. 아니, 주차 등록해야 됩니다. 아, 네. 이거 해야 된다. 프로모션. 수고하세요. 감사합니다. 형 현을 끝내셨잖아요. 어때요? 안 어지러워요? 기분 탓인가? 위에서 괜찮았는데 뭔가 운전하려고 하니까 살짝 어지럽다고 해야 되나? 뭔가 기력이 허하다라는 느낌. 원기 보충을 좀 해야 될 것 같은데. 밥 먹으러 갈래? 네, 배고파요. 헌혈하고 나서 육류 고기 먹으라고 했잖아. 이 근처에 또 기가 막힌 데가 있거든. 장작으로 국밥을 만드는 곳이야. 장작국밥이야. 진짜. 지금 내 비춰보니까 한 5분에서 한 7분밖에 안 걸리거든. 장작국밥 보이네. 무쇠 가마, 장작 돼지국밥. 여기가 장작으로 돼지국밥을 만드는 곳이거든. 입구에서부터 봐봐라. 장작 있잖아. 와, 장작 냄새. 봐라, 장작. 이야, 이봐라. 와, 예술이지.
이야. 육수를 끓인다고. 와, 아니 근데 소치 엄청 크네. 아이고, 아유, 약간 몸이 허해, 어지럽다. 빨리 가자. 여기 내가 지난번에 한번 왔을 때 먹고 좀 충격을 받았잖아. 일단은 장작으로 끓인다는 것 자체가, 야, 이거 뭐 배보다 배꼽이 크다. 그 생각 들었고. 두 번째는 여기서 하는 모든 채소하고 무 이런 거 있잖아. 네. 직접 성주에서 농사를 다 지으셔가지고 직접 재배한 걸로 하시기 때문에 그 두 가지 좀 신기했지. 감사합니다. 네. 자, 나왔어. 이게 일단은 딱 봐서는 그냥 국밥하고 비슷해 보이는데, 일단 여기 파를 엄청 많이 올려주시는 것도 나한테 마음에 들고, 그리고 이 국물 있잖아. 이 국물이 완전히 그 사골, 곰탕, 곰국 국물이라서 마음에 들고, 그래서 거의 먹을 때까지도 계속 식지 않고 뜨거워서 좋아. 이야, 여보라. 이야, 살코기 봐라, 이거. 8,000원이다, 8,000원. 일단 향이 진하네. 받아보자고. 아, 좋다. 좋아. 여기는 따로 이제 기본 간이 되어 있거든. 네. 그래서 별도의 간을 할 필요가 없어. 일단 먹어보고 슴슴하다고 생각하시는 분들만 간을 하면 되고, 내 같은 경우에는 그때 먹을 때까지도 뭐 아무것도 안 넣었고 후추만 조금 넣었어. 후추만 조금 이렇게 이 정도 조금 넣고 저어서. 그래서 여기 오면 되게 재밌는 게 국물이 진짜 진한 곰탕 같은데, 여기서 고기는 남겨도 국물은 남기지 말라고 하거든. 현수막에 아예 딱 적혀 있어. 그 이유가 이제 아궁이 장작불, 아까 전에 봤던 그 뜨거운 불에서 100%로 사골로 해가지고 계속 꼬라내기 때문에 다르지. 사골 곰탕. 그러니까 국밥이 아니라 사골 곰탕에 그냥 돼지고기를 넣은 느낌이라고 해야 되나? 국물 진해 보이네. 진짜 진하고, 그리고 거기 이렇게 기름기가 많이 없어. 기름기가 없어서 먹을수록 건강한 느낌. 오늘 같이 헌혈하고 나서 먹으면은 원기 회복, 기력 보충 제대로지. 와, 봐라, 이 뜨거운 정도가 계속 살아있잖아. 살코기라서 퍽퍽할 것 같은데 진짜 부드럽네. 고기 양이 진짜 많아. 어마어마하지? 뜨거우시죠? 와, 800도에서 끓이는 만큼 엄청 뜨거울 것 같아요. 와, 근데 잡내가 없고, 진짜 고기가 먹었을 때 이 뜨거운 국물 속에 있다 보니까 식감도 너무 좋고, 그리고 그 진한 육향인데 무엇보다도 국물이야. 국물은 남기지 마라. 고기는 남겨도 국물은 남기지 마라. 그 이유를 알 것 같네. 이제 저도 한번 먹어볼까요? 먹자. 야, 먹자. 순대는 또 그런 느낌인가 보네. 순대 한번. 일반 순대가 아니라 되게 맛있는 순대네. 다 먹었다. 싹 비우셨네. 진짜 고기는 남겨도 국물 남기지 말라 했는데 고기 국물 다 안 남겼다. 진짜 맛있네. 든든하다. 아니 뭔가 이렇게 국밥 종류 먹고 나면 속에 약간 더부룩한 느낌이 없지 않아 있는데, 여기는 되게 진한 사골 같아서 그런 거야. 몸이 되게 좀 이렇게 상쾌하고 다시 가서 헌혈해도 될 정도로 활력이 넘치네. 잘 뭐 다 먹었나? 네. 자, 맛있네. 잘 먹었습니다.
야, 벨소리 오랜만에 듣네. 띠리리리리리리. 이 그거 아니야? 엘리제를 위하여? 네, 엘리제를 위해. 맞나? 제가 가서 우리 불멍이나 좀 하고 가자. 이번에 충실하고 정직한 입소문만으로 찾아오는 보약 같은 국물로 보답하는 장작 국밥. 야, 막강하다. 아니, 나는 이 냄새가 너무 좋아. 이 특유의 그 장작 타는 냄새가 너무 좋거든. 시골에 온 것 같잖아, 시골에. 봐봐. 야, 이거 봐라. 살짝 앉아 불멍 한번 하자. 맨날 이렇게 장작해가지고 밤새도록 불멍할 수 있다. 이게 또 보니 장작이 그냥 장작이 아니네. 약간 참나무 같은데. 야, 좋다, 그지? 그러니까 뒤에 좀 시간 되나? 아, 되죠. 아, 산책하고 싶어요. 요 근처에 강정보 있잖아. 강정보요? 강정보 가면 디아크 있잖아, 디아크. 그 디아크, 그 조형물 있잖아. 멋진 그거 가가지고 이제 또 살짝 걸으면서 힐링 한번 하자고. 바로 옆에 또 커피 명가도 있네. 커피 명가라. 야, 이 조합이 또 예사롭지 않은데. 서로 친척 아니야? 가자, 일단. 가자. 어디 가냐? 기름 불 떴다, 씨. 기름 넣고 가자. 기름 넣고 올게. IC 신용카드 조회 중입니다. 아, 정정 기반. 그렇지. 삼성 LG페이 고객님은 자, 들어가고 있다. 피랩에서 기다리면서 이렇게. 엣지발. 엣지발. 기본이지, 기본. 자, 왼쪽으로 라인 댄스. 레크레이션 했잖아, 옛날에. 줄 이미지를 줄 별거 아니다. 발행 중입니다. 다리 하나로 그냥 고령이네. 네, 다리 하나로. 고령 고령보 뒷길. 못 지나가나? 네, 못 지나가. 이쪽에 고령 사람들이 이 다리만 건너면 바로 대구인데. 아, 그렇네. 엄청 돌아서 가야 되거든요. 아하, 여기 주차를 일단 갓길 하면 되겠다. 야, 우리가 지금 있는 곳이 고령 쪽이거든. 이 다리 하나로 대구 달성군인 거잖아. 여기는 고령. 네. 다리를 지나면 어. 고령군, 남성 고령군. 오, 저거다. 내가 말한 거 디아크. 저게 디아크잖아. 네. 와, 밤에 보니까 또 운치 있다. 야, 여기서 바라보는 디아크가 진짜 예술이다. 아, 호영아. 네. 헌혈해서 그런가. 뭔가 그거 좀 그렇다고. 배가 촉촉하네. 뭐 좀 먹을까? 아, 저도 근데 좀 좋군요. 헌혈 한 날은 많이 먹어야 돼. 뭐야? 엄마마트, 마마트. 야, 이름 재밌다. 유튜버, 시수길이 바우처 사용하세요. 군인, 경찰관, 전경, 소방관님. 편의점으로 오셔서 필요한 상품 챙겨가세요. 이야, 안녕하세요. 선생님 혹시 라면이 먹으려면 어떻게 먹어야 되나요? 예, 저 봉지 라면 가져오시면 네. 그릇을 드립니다. 아, 있네. 야, 한 그릇 해라. 아, 저도 한 그릇 할게요. 그래. 뭘로 먹을래? 안성탕면 간다. 안성탕면. 계란 넣어주세요. 계란 넣지? 계란 안 넣나? 아, 그럼 계란 한 개만. 한 개만 넣어주시고요. 예, 저거 들어보세요. 예. 야, 이거. 예. 계란 넣고. 이렇게요? 온전히 까야죠. 까서. 아, 처음 먹어봐가지고. 지금 누르면 안 됩니다. 아, 진짜. 누르지 마세요. 안 눌러. 여기 라면 예. 조리 시작. 눌러보십시오. 보시고 라면 조리 시작. 라면 조리 시작. 예. 4분대라고 나오네요. 예, 4분. 그리고 이제 계란은 예. 1분 3초 남았을 때 여기 1분 3초 남았을 때 예. 중간에 원하는 곳에 여기 딱 깨가지고 사장님 감사합니다. 언제 여기는 가장 많이 팔려요? 여름에. 여름 공휴일 봄 나들이 나왔다가 이제 예. 난리겠네요. 자전거 타는 사람들. 또 적절할 때 먹으면 또 예. 좋거든요. 집에서는 예. 아빠는 물 많다, 엄마는 물 적다, 예. 터졌니 뭐 하잖아요. 이거는 타이밍 때문에 딱. 정확하네요. 야, 살살 때. 이렇게 오케이. 살살 중간으로. 이렇게. 예. 야, 씨. 80점입니다. 80점. 20점 아깝다. 다음에는 100점에 한번 도전해 보겠습니다. 감사합니다.
야, 이거 구미 라면 축제 할 때 이거 다 갖다 놓으면 되겠네. 라면 축제 이번에 라면 없어 난리였거든. 못 먹어서. 이 기계 쫙 세팅해가지고. 됐다, 이제. 오. 야. 남자는 지금 잡아야 돼, 지금? 남자는 지금 잡아야 됩니다. 감사합니다. 이거지. 또 맛있겠는데요? 그러니 옛날 군 생활하네. 바람이 쌀쌀하게 이제 불잖아. 무슨 라면? 강정보라면. 강정보라면. 야, 이게 들어가네. 진짜, 와. 무조건 라면은 야외에서 추울 때 먹어야 돼. 잘 먹었다. 강정보라면. 살아있네. 자, 처리하러 가자. 저기 또 다 처리하는 데 있겠지, 그지? 아, 저렇게 연결되는구나. 야, 여기 사진 찍으면 잘 나오겠다, 그지? 불 딱 해가지고. 이렇게. 이야, 진짜 멋있는데? 아니, 멀리서 보고 앞으로 오면서 보니까 또 약간 느낌이 새롭네. 이야, 살아있네. 야, 또 다시 걸어가야지. 오늘 하여튼 김종식 간다. 설 연휴를 맞이해가지고 또 겨울철을 맞이해가지고 헌혈 수급의 대란이라는 뉴스 기사를 보고 한번 준비해봤습니다. 특집편으로. 혹시나 좋은 일 동참하고 싶으신 분들은 헌혈 신월성센터에 아주 깔끔하게 세단장 되어 있고, 우리 주변에 둘러오면 또 헌혈할 수 있는 곳이 많거든요. 헌혈 정말 쉽고 간단하게 할 수 있습니다. 헌혈 10분의 따끔함이 또 생명을 구하는 거 아니겠습니까? 좋은 일도 하시고 또 속 든든하게 근처에 있는 장작국밥 가셔가지고 이 진한 사골곰탕의 이 깊은 이 맛도 한번 느껴보시기 바랍니다. 그리고 맛보고 나서 이 근처에 있는 또 이 사무진 나루토를 비롯해가지고 강정보, 이 디아크까지 한 바퀴 쫙 돌면서 마무리는 라면으로. 이게 바로 행복 아니겠습니까? 여러분, 올 한 해도 건강하고 늘 행복하시기 바랍니다. 감사합니다. 가자. 다시 돌아가자. 20분 걸어야겠네. 별거 아니다. 장교 출신 아이가? 춥다 밤 되니까. 어우, 추워라. 이거 고정 쪽 맞지? 뒷길. 쿠폰. 쿠폰처럼. 이거 이마 디지 사가? 기야. 화제. 오늘 너무 많이 먹었다. 마시겠다. 가자.